남자는 배, 여자는 항구. 심수봉 작사, 작곡, 노래. 심수봉 노래입니다. 심수봉 노래로다가 배경은 바오세미 농원 시골집이랍니다. 노래는 못 부르지만 잠시 들어주세요. 근데 정말 노래는 못 부릅니다. 노래 시작! 언제나 찾아오는 부두의 이별이 아쉬워도 손을 꼭 잡아놔. 눈앞에 바다를 핑계로 헤어지나. 남자는 배, 여자는 항구. 보내주는 사람은 말이 없는데. 떠나가는 남자가 무슨 말을 해? 백고동 소리도 울리지 마세요. 하루하루 바다만 바라보다 눈물 지으며 힘없이 돌아오네. 남자는 남자는 다 모두가 그렇게 다 이별의 눈물 보이고 돌아서면 잊어버리는 남잔 다 그래. 2절도 부르겠습니다. 매달리고 싶은 이별의 시간도 짧은 입맞춤으로 끝나면 잘 가였으린 마음 아무도 몰라주네. 남자는 배, 여자는 항구. 아주 가는 사람이 약속은 왜 해? 눈물도록 바다만 지키게 하고 사랑했었던 말을 하지도 마세요. 못 견디게 내가 좋다고 달콤하던 말 그대로 믿어놔. 남자는 남자는 더 모두가 그렇게 다 쓸쓸한 표정 짓고 돌아서선 웃어버리는 남잔 다 그래. 노래를 못 부르지만은 불러봤습니다. 배경은 바오세미 농원 시골 장덕리 집이고요. 원래 노래를 못 부릅니다. 제가 음치, 박치, 몸치랍니다. 그래도 흥얼흥얼 부르는 노래가 유일하게 이 남자는 배, 여자는 항구 노래랍니다. 꽃들 구경하세요. 야생화 꽃 키우기고 텃밭 농사 영농일지입니다. 주로 할미꽃 심 모종 키우기 많답니다. 오늘 영상 끝 하면서 감사합니다. 고맙습니다. 예쁨. 바오쌤입니다. 자, 여기를 보실까요? 철컥 3분 15초입니다. 예쁨. 끝! 영상 끝! 고맙습니다. 노래도 못 부르면서 노래를 불러봤습니다. 너무 웃기죠? 제가 원래 음치거든요. 여기에 이렇게 바오세미 농원에서 잡초뽑기를 하였습니다. 오늘 영상 끝. 한 시간 일을 했고요. 여기 옆에 나는 풀들 다 뽑아주고 나서 사진을 찍었습니다. 여기 할미꽃 모종 주로 많이 하는 거고요. 오늘 이렇게 영상을 찍고 있는데요. 이게 일일이 잡초 다 나는 대로 다 뽑아줘야지 됩니다. 그래서 1시간 일하고 2시간은 힐링한답니다. 꽃들 보면서 힐링. 오늘도 하였습니다. 영상 끝. 장덕립 바닷가입니다.